이걸 나만 모르고 있었네. K시링크의 급속냉각 무선 휴대용 선풍기가 출시됐다길래 바로 가져와 봤음. 진짜 이건 바람세기가 남다르네. 일반 선풍기랑은 비교도 안 될 만큼 시원해요. 핸즈프리로 사용할 수 있어서 이동 중에도 완전 편리하고 디자인도 깔끔해서 어디서든 사용하기 좋더라고요. 소음도 생각보다 조용해서 도서관에서도 눈치 안 보고 쓸 수 있어. 배터리도 오래가서 하루 종일 외출해도 걱정 없겠어. 여름철 필수템으로 강력 추천해. 마음에 드니깐 별 5개.